เมื่อยบ่ ที่พากันแสวงหาสิ่งที่มาบำรุงบำเรอความสุขทางกายตัวเองนั่น รถมีจักคัน ได้พอหรือยัง ได้หรือยัง ถ้าได้แล้วพอหรือยัง ถ้าได้อีกแล้วก็สิเลิกหาหรือยังอีก บ้านเด้ ที่ดินเด้ เงินเดือนเด้ ทองคำเด้ พอหรือยังที่พากันหา ถ้าหาได้แล้ว ก็พอหรือยังที่หาได้ นั่นแหล้ว นี่ว่าตั้งว่าคำว่าสัตว์โลก ผู้ยังมีอารมณ์ที่ยังข้องกับความยินดีกับความพอใจ ยินดีพอใจในรูปลักษณะท่าทางของบุคคลนั้นๆ สัตว์นั้นๆ สิ่งของนั้นๆ พอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึกที่ยังข้องอยู่ คนเฮามันก็ข้องอยู่กับความพอใจนั่นแหละ ความบ่พอใจบ่หา ตั้งแต่ว่า คืออยากผลักไส บ่อยากเอามัน แต่ก็ได้ เพราะว่ามันอยู่นำกัน ระหว่างอารมณ์ความรู้สึกที่พอใจกับบ่พอใจอยู่นำกันเด้ ถ้าเฮายึดสิ่งหนึ่ง อีกสิ่งหนึ่งไม่ต้องยึด มันก็อยู่ติดกันอยู่แล้วเนาะ จั่งถามว่ายามใดสิเลิกหา ได้หรือยัง เห็นหรือยัง พอหรือยัง คนที่บ่เคยฟังธรรมะสิบ่เข้าใจ สิบ่จักคำถามนี้ สิบ่จักข้อความนี้ที่เฮาเว้าออกไปนี่ แต่ว่าหาสิได้กินบ่ เพิ่นสิเฮ็ดให้สแต็ก ไปจั่งซั้นเด้ แต่ว่าคนที่มีธรรมะสิรู้จักแยกแยะ นั่นแหละ การได้ยินได้ฟังเรื่องราวต่างๆ ตามความเป็นจริงของชีวิตนะ ส่วนพระพุทธเจ้าเพิ่นเทศนาเรื่องปัจจัยสี่อันเป็นเครื่องอาศัยของหมู่สัตว์ทั้งหลาย ที่หนึ่งเลยคืออาหาร อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่รวมกันอยู่ในนี่ ถ้าคนที่ฟังธรรมะ เมื่อยหรือยัง พอหรือยัง ยามใดสิเลิกหา มันสิเอามาเปรียบเทียบกันเด้ ที่ดินเฮือนซานเฮาก็พออยู่ หามาย่อมตกทุกข์ได้ยาก กังวลใจ ลำบากใจ คับแค้นใจ อยู่ใต้อำนาจเขามั่ง ถูกกลั่นแกล้งมั่ง ถูกเบียดเบียน ถูกลัก ถูกโกหก ใส่ร้ายป้ายสี อิจฉาริษยาซึ่งกันและกันมั่ง เมื่อฟังธรรมแล้ว การใช้ชีวิตแบบพอประมาณ และรู้ว่าคนเฮาเนี่ยมันก็บ่มีหยังมากหรอก แต่เฮาจักคำว่าพอเพียงหรือเพียงพอ หรือจักคำว่าพอ ใช้ชีวิตปานกลาง นี่หากินซ้ำตายซื่อๆ นะ มันก็คือเพิ่นว่าเด้ มันคิดได้เด้ นั่นแหละ ถ้าบ่ฟังสิ่งเหล่านี้คิดบ่ได้ หาจนตาย ป่วยใจสิขาด ขนาดว่าบ่อาจสามารถเว้าปากเว้ากับไผได้แล้ว ความคิดนั่นยังหา เข้าใจบ่นี่ จิตนั่นยังหา ความคิดยังหา ยังหวง พอบ่เป็นนะ แต่คนมีธรรมะน้อมเข้ามาหาเจ้าของ สิหาฮอดไส สิหาจนไปตายถิ่มซื่อๆ แล้วก็ไปเกิดใหม่หาใหม่บ่ มันสิเข้าใจเด้บัดนี้ มันแม่นความเพิ่นเว้ยบัดนี้ หาเท่าใดเท่าใดมันก็บ่เห็นดอก ความสุข หาเท่าใดเท่าใดมันก็บ่พอดอก ตัณหาคือความอยาก ลองหันมาหาตัวเองเบิ่งดู ถามตัวเองเบิ่งดู เฮาสิหาไปฮอดไสนอนี่ อันนั้นก็พอมีอยู่นา เรือกสวนไร่นา ไฮ่นา สวนบ้าน ก็พอมีอยู่นา มีที่ทำอยู่ทำกินอยู่นา บ้านก็พอมีอยู่นา กลับบ้าน นี่ เข้าใจเด้ กลับบ้านซะ ถ้ามันบ่มีอิหยัง หนี้สินอิหยังมันกะบ่มีหลายหรือว่าเบิดแล้ว จะกลับบ้านเด้อ ก็กลับมาหาตนเองมั่ง อย่าไปหาแต่ผู้อื่น อย่าไปหาแต่บุคคลที่รักหลาย หรืออย่าไปหาแต่สิ่งอันเป็นที่รักหลาย สิ่งอันเป็นที่รักนั่นน่ะ เงินล่ะ ทองล่ะ หรือความหรูหราต่างๆ ชื่อเสียง เกียรติยศ แม่นบ่ซั่น อิหยังที่ปฏิทหารเข้ามา ความ สำคัญที่สุดของมนุษย์ที่เป็นเหตุเป็นปัจจัยให้อยู่ได้ก็แค่อาหารนะ เป็นที่หนึ่งนะ ที่อยู่อาศัยเฮาก็พอมี พอได้ทำมาหากิน ปลูกผัก หาอยู่หากินนำไฮ่นำนา สิบ่ดีบ่ กลับมาได้เด้ สุดท้ายแล้ว คนก็ มันก็หากินไปซ้ำตายเนาะนี่ ป่วยก็รักษา ก็รักษาไปแค่ว่าบ่ให้มันเจ็บซื่อๆ เด้ ถ้ามันเจ็บอยู่มันก็ทรมานนั่นแหละ ยารักษาโรคมันก็รักษาแค่ว่าบรรเทาอาการป่วย อาการเจ็บซื่อๆ บ่แม่นอาการป่วย ป่วยนั่นบ่มีวันหายดอก มีแต่ตาย จั่งว่า หันเข้ามาเบิ่งความรู้สึกนึกคิดคือใจเจ้าของเอง หันเข้ามาเบิ่ง ก็เปรียบเทียบ